ఈరోజు మనం చిన్నపిల్లలకి దగ్గు జలుబు వస్తే ఎలా నివారించాలనేది నేను మీకు చెప్తాను. నమస్కారం, నేను మీ చిన్నపిల్లల డాక్టర్ సంతోష్ని. ముందుగా దగ్గు జలుబు వచ్చినప్పుడు ఎలా ఉంటాయంటే ముక్కులోంచి నీరు కారటం, తుమ్ములు, ఫీవరు, తర్వాత కళ్ళు రెడ్గా అయిపోవడము, తర్వాత చిన్నపిల్లలకి శ్వాస తీసుకునేటప్పుడు గురక రావడం అనేది మెయిన్గా చూస్తాం. ఇవి మెయిన్లీ వైరల్ ఇన్ఫెక్షన్ వల్ల వస్తాయి. మనం పెద్దగా భయపడాల్సిన అవసరం ఏమీ లేదు. కొన్ని నేను ప్రికాషన్స్ చెప్తాను, అవి మనకి చాలా హెల్ప్ చేస్తాయి. ఒకటి, చిన్నపిల్లలకి హ్యాండ్ వాష్ అనేది తరోగా చేయించాలి. తర్వాత వేడిగా ఏదైనా తాగించాలి, అది వాటర్ ఆర్ సూప్. తర్వాత స్టీమ్ ఇన్హలేషన్ అనేది ఇవ్వాలి. స్టీమ్ ఇన్హలేషన్ అంటే ఆవిరి. ఇవి మెయిన్లీగా పెద్ద పిల్లలకి మాత్రం ఇవ్వాలి, అంటే మోర్ దెన్ 1 year వాళ్ళకి ఇవ్వచ్చు. తర్వాత పిల్లల్ని మనం వేడిగా ఉంచాలి. తర్వాత క్రౌడెడ్ ప్లేస్లో మనం తీసుకెళ్ళకూడదు. మెడికల్ వార్నింగ్, మనం డాక్టర్ అడ్వైస్ లేకుండా మెడిసిన్స్ ఇవ్వకూడదు, మెయిన్లీ యాంటీబయోటిక్స్. నేను కొన్ని డేంజర్ సైన్స్ చెప్తాను, ఇవి కనుక ఉంటే చిన్నపిల్లల డాక్టర్ దగ్గరికి వెంటనే వెళ్ళాలి. ఒకటి, శ్వాస ఇబ్బంది పడుతుంటే, తర్వాత ఫీవర్ కనుక 3 రోజుల కంటే ఎక్కువ ఉంటే, ఫీడింగ్ తీసుకునేటప్పుడు ఇబ్బంది పడితే, తర్వాత డల్గా కనిపిస్తే, ఈ సిమ్టమ్స్ కనుక మనం చూస్తే వెంటనే చిన్నపిల్లల డాక్టర్ దగ్గరికి మనం తీసుకెళ్ళాలి పిల్లల్ని. ఈ సింపుల్ ప్రికాషన్స్ కనుక మనం ఫాలో అయితే మన పిల్లల్ని మనం జాగ్రత్తగా ఉంచుకోవచ్చు. థ్యాంక్ యూ.